안녕하세요, 브로브로보입니다. 짜잔, 오늘은 가재 뭐야? 마시멜로를 구워볼게요. 여기 불에. 또 마시멜로냐? 안 구워진다니까 그거. 아니 이거 겉에 설탕이 묻어있는데 어떻게 하냐고. 난 한 입부터 먹어봐야겠다. 그거 구워봤자야. 수불구이 가재구이라니까. 똑같은 거야. 괜찮아. 맛 좋네 뭐. 어이, 잘 뻔했어. 이거는 구워 먹으면 안 되는 것 같아. 아 뜨거. 아이씨, 나한테 와다. 야 고마. 네. 이 고개 제끼울까? 자, 이번 먹어볼게요, 제가. 이거 구우면 안 될 것 같은데. 여기서 구워야 돼. 미쳤습니다. 요런데. 겁나 맛있습니다. 불이 없고 따뜻한데. 자, 그럼 가재 영상 말고 진짜 마시멜로 영상은 다음 시간에 해드릴게요. 바이바이.